సో హలో గైస్, మనం ఇప్పుడు లక్కీ బ్యాంగిల్స్ షాప్ కి అయితే వెళ్ళబోతున్నాం. వచ్చేయండి, నాతో ఫాలో అవ్వండి. ఈ రోజు మనం రెయిన్ డ్రాప్ బ్యాంగిల్స్ చూడబోతున్నాం. వచ్చేయండి, కమాన్. సో గైస్, మనం చూసుకుంటే లక్కీ బ్యాంగిల్స్ షాప్ విజిట్ అయితే అవుతున్నాం అనమాట. ఒక మంచి అద్భుతమైన డిజైన్స్ తో మన కలెక్షన్ చూడబోతున్నాం ఈ రోజు. చూసుకుంటే మనం ముందరలోనే ఉన్నాయన్నమాట చాలా రెయిన్ డ్రాప్ బ్యాంగిల్స్ వచ్చి మనం స్టోన్స్ తో అద్భుతమైన స్టోన్స్. హలో గైస్, ఈ రోజు మనం న్యూ కలెక్షన్ మరొక వీడియోలో వచ్చేసాం. అలానే ఈ రోజు మనం మాట్లాడబోతున్నాం స్టోన్ గ్లాసెస్, అలానే రెయిన్ డ్రాప్ మోడల్లో ఉండబోతున్నాం. మన దగ్గర గ్లాసెస్ చూసుకోవచ్చు. బ్యాంగిల్స్ ఎంత అద్భుతంగా ఉన్నాయో, కలర్స్ కూడా మన దగ్గర అవైలబుల్ ఉన్నాయి. దాంతోపాటు సైజెస్ కూడా అవైలబుల్ ఉన్నాయి అనమాట. మన స్టోన్ చూసుకున్న అది అద్భుతంగా ఉందో చూడండి. మన దగ్గర మీకు రెయిన్ డ్రాప్ బ్యాంగిల్స్ ఉంటాయి, దాంతో పాటు మన దగ్గర స్టోన్స్ అవైలబుల్ ఉంటాయి. మీకు స్టోన్ ఊడిపోవు అసలుకి, కానీ మీరు అనుకుంటుంటారు ఇది మామూలుగా ఉంటుందని. చాలా ఇంట్రెస్ట్ ఉండబోతుంది, పర్ఫెక్ట్ ఉండబోతుంది. ఇది మీకు ఒక మ్యారేజ్ కానీ ఎల్లో వేసుకుంటే చాలా అద్భుతంగా ఉండబోతుంది. దీంతో పాటు మన దగ్గర సైజెస్ కూడా అవైలబుల్ ఉన్నాయి. మన దగ్గర స్టోన్స్ మోడల్స్ కూడా అవైలబుల్ ఉన్నాయి. మీ దగ్గర చూసుకుంటే ఎంత అద్భుతంగా ఉన్నాయి, డిజైన్స్ కూడా ఉన్నాయి అనమాట. ఇది మనం చూసుకోవచ్చు ఎంత అద్భుతమైన స్టోన్స్, 3 స్టోన్స్ వచ్చి రెయిన్ డ్రాప్ మోడల్ లో రాబోతుంది ఇది. దాంతో పాటు మన దగ్గర మల్టీ కలర్స్ కూడా అవైలబుల్ ఉన్నాయి. ఇది అంతా డిజైన్ చాలా అద్భుతంగా ఉంది కదా, ఇది కూడా చాలా అద్భుతమైన డిజైన్ ఉండబోతుంది. దాంతో పాటు మన దగ్గర కలర్స్ కూడా అవైలబుల్ ఉన్నాయి. మల్టీ కలర్స్ లో సెట్ బ్యాంగిల్ కూడా ఉందన్నమాట. రెయిన్ డ్రాప్ మోడల్ లో సింగిల్ డ్రాప్ ఉంది. దాంతో పాటు మన దగ్గర రెయిన్ డ్రాప్ మోడల్ లో ఉందన్నమాట. ఇది మనకు చాలా తక్కువ ప్రైస్, 250 రూపీస్ పడబోతుంది ఓన్లీ. సో దీనికన్నా మనం తక్కువ ప్రైస్ లో అలానే క్వాలిటీ, సేమ్ క్వాలిటీ బట్ తక్కువ ప్రైస్ లో ఉన్నాయన్నమాట. ఇదిగోండి ఈ సైడ్ ఉన్నాయి మనకు తక్కువ ప్రైస్ లో. ఓన్లీ 80 రూపీస్ నుంచి స్టార్టింగ్ ప్రైస్ ఉండబోతుంది. ఇక్కడ ఉన్న సేమ్ మోడల్, సేమ్ డిజైన్, సేమ్ అలానే రెయిన్ డ్రాప్ మోడల్ లో ఉండబోతున్నాయి. ఈ సెట్ బ్యాంగిల్ 12 బ్యాంగిల్స్ వస్తాయి అనమాట. ఇవి చూసుకోవచ్చు. ఇది మన సేమ్ అలానే ఉంది. దీంతో కూడా మన కలర్స్ అవైలబుల్ ఉంటాయి. ఇక్కడ మన కలర్స్, సైజెస్, ఆల్ టైప్ ఆఫ్ డిజైన్స్ కూడా అవైలబుల్ ఉన్నాయి, మోడల్స్ అవైలబుల్ ఉన్నాయి. ఒకసారి చూపిస్తా చూడండి. దాంతో పాటు మన దగ్గర జెల్లీ ఫిష్ బ్యాంగిల్స్ కూడా ఎప్పుడైతే ట్రెండింగ్ నడుస్తుందో అది కూడా అవైలబుల్ ఉన్నాయి. చూసుకోవచ్చు జెల్లీ. ఓకే, ఇవి కూడా అవైలబుల్ ఉన్నాయి అనమాట. మీకు ఎలాంటి డ్యామేజ్ కానీ ఏమి ఉండవు. చాలా ఇక్కడ మన దగ్గర కలర్స్ కూడా ఉన్నాయి. చూసుకోవచ్చు ఎంత అద్భుతంగా ఉండవు. సెట్ బ్యాంగిల్స్ వస్తాయి, ఇవన్నీ సెట్ లో వస్తాయి మనకి. ఓన్లీ 80 రూపీస్ నుంచి స్టార్టింగ్ ప్రైస్ ఉండబోతుంది. మీకు నెల్లూరులో 100 రూపీస్ లో సేల్ చేస్తున్నారు, బట్ హోల్సేల్ ప్రైస్ లో నేను ప్రొవైడ్ చేయబోతున్నాను. ఇంకా మన దగ్గర ఫ్లవర్ టైప్ వస్తుంది. ఇది మోడల్ చాలా అద్భుతంగా ఉండబోతుంది. ఫ్లవర్ టైప్ మోడల్ ఉంది మన దగ్గర. సో గైస్, ఇవన్నీ మనకు చాలా తక్కువ ప్రైస్ లో మ్యారేజ్ కి, ఫెస్టివల్ కి చాలా హెల్ప్ అవ్వబోతున్నాయి. చాలా తక్కువ ప్రైస్ లో కలెక్షన్ రాబోతున్నాయి. సో న్యూ కలెక్షన్ వీడియోస్ కోసం ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ న్యూ వీడియోతో మీ ముందుకు వస్తాను. విజిట్ అవ్వండి ఇప్పుడే మన నెల్లూరు చిన్న బజార్, సిక్రంవారి స్ట్రీట్, లక్కీ బ్యాంగిల్స్.